พี่น้อง กระแสน้องน้ำตาล เมียหลวง เมียหลวงพยาบาลขีดเดียวนะ เมียหลวงทหารนะ ที่ทหารไปเป็นเมียน้อย เป็นคุณครูนะพี่น้องเอ๋ย อุ้ย กระแสน้องน้ำตาล เมียหลวงนี่มาแรงมาก มีแต่คนเห็นใจ มีแต่คนอยากช่วยเหลือ ทั้งทนายพัฒน์ ทนายเมียหลวงเนี่ย มักเฮ็ดคดีเมียหลวง ทนายชัยพัฒน์เนี่ยก็เข้าไปช่วยเหลืออย่างเต็มที่เลย แล้วโพสต์แบบรัวๆ เลย เรื่องน้องน้ำตาล เรื่องเมียหลวงเนี่ยนะพี่น้องเอ๋ย เมียหลวงทั้งประเทศ เมื่อคุณกล้าลุกขึ้นมาปกป้องศักดิ์ศรีคุณ คนอื่นจะช่วยคุณทันที แค่คุณกล้า ว่าซั่นว่านะ ชื่อเพจเนี่ยก็เปลี่ยนเป็นชื่อทนายเมียหลวงเลยดิ ทนายชัยพัฒน์เมียหลวงเลยดิ ลาวเน้นช่วยเมียหลวงพี่น้องเอ๋ย เมียหลวงคือตำแหน่งที่สามีกับเมียน้อยมอบให้แบบไม่รู้ตัว ว่าซั่นว่านั่นนะ บัดนี้คนก็เข้ามาซ่อยน้องน้ำตาลหลายๆ ลาวเลยเขียนว่า ผมมองว่ารางวัลที่น้ำตาลได้รับมากมายในวันนี้เป็นเรื่องที่เธอควรได้รับ เพราะเธอกล้าลุกขึ้นมาปกป้องศักดิ์ศรีและเป็นตัวอย่างให้กับเมียที่มีทะเบียนสมรสทั้งประเทศ ลาวชื่นชมน้องน้ำตาลที่กล้าขึ้นมาต่อสู้ เพจน้องน้ำตาลคนก็ติดตามเพิ่มขึ้นแบบรวดๆๆๆ ตอนนี้ผู้ติดตามเพจน้องน้ำตาล 70,000 กว่าแล้วพี่น้องเอ๋ย แล้วแบรนด์ต่างๆ ก็เข้ามาแตกโคกๆ มาช่วยเหลือน้อง อยากให้น้องไปขายของให้ เพื่อให้น้องมีรายได้พี่น้องเอ๋ย เพจแม่เฟิร์นนี่รู้สึกว่ามาแรกๆ บ่ เพจพี่เฟิร์นเนี่ย พี่เฟิร์นไลฟ์สดกับน้องน้ำตาล พี่เฟิร์นนี่มอบเงินให้ 100,000 บาทเลยนะ แล้วก็มอบค่าคลอดและทองให้อีก 1 บาทนะ ทองหนัก 1 บาท พี่น้องเอ๋ย น้องสิได้บ่กังวล ส่วนกังนัมคลินิกก็เป็นลาวล่ะเป็นผู้บริหารหนึ่งในหุ้นส่วนกังนัมคลินิก มอบทองต้อนรับหลานโดยบ่ต้องทำงานใดๆ ยินดีทำสวยให้หลังคลอด หลังคลอดไปทำสวยกับกังนัมคลินิกได้ พี่น้องเอ๋ย มันมีเคสหนึ่งเนาะ ตอนที่ลาวไลฟ์สดกับเจนนี่ได้หมดถ้าสดชื่นน่ะพี่น้องเอ๋ย คนไปว่าลาวว่าลาวผู้ฮ้าย พะนะว่าเจนนี่ด่ากลับอย่างตาย มึงเป็นหยังจั่งมาบูลลี่คนท้องจั่งซี้ นิสัยบ่ดี จิตใจทำด้วยอะไร พะนะว่าเจนนี่ด่าเป็นภาษาปากใต้รัวๆๆ บัดนี้กังนัมคลินิกจะแม่เปิ้นว่ารับทำสวยให้ฟรีหลังคลอด ไปเฮ็ดลุยหลาไปเฮ็ดโลด แล้วหมู่แม่ปุ๊กกี้ก็มาไลฟ์สดอีก อุ้ย หลายผู้หลายคนยื่นมือเข้ามาซ่อย เอ๊ะ ยืนทางหลังนี่แม่นทนายชัยพัฒน์บ่พี่น้อง ก็เบิ่งผิดขออนุญาตบาดคำเด้อ บัดนี้ก็ไปไลฟ์สดกับเจนนี่มื้อนั้นก็ได้ 6 ล้านกว่าบาทดิ 6 ล้าน 8 ดิพี่น้อง เจนนี่ก็มอบเงินให้ แล้วก็มอบโทรศัพท์ไอโฟนติสีส้มนี่ให้พร้อมพี่น้อง อุ้ย สุดยอดเด้อ เจนนี่นี่ก็ได้ยื่นมือเข้ามาช่วยเหลือ โดยไม่คิดอะไรทำไมมากมายเลยพี่น้องเอ๋ย แล้วก็ไปไลฟ์สดให้กับพี่นนท์พร้อม โอ้ย หลายแบรนด์เข้ามาพี่น้อง โดยที่มีพี่ชายเป็นผู้คอยรับงานให้ พี่ชายก็ดูแลน้องดีดี พี่ชายของน้องน้ำตาลน่ะพี่น้อง เพราะว่าน้องน้ำตาลก็ท้องเนาะ เฮ็ดหยังอะไรทำไมก็บ่สะดวกปานใด แล้วก็หมู่วายพร้อม หมู่วายนี่เป็นทหาร แต่ลาวบอกว่าอย่าเหมาทหารทั้งประเทศเด้อ ว่าเป็นแบบนั้นน่ะ อย่าเหมา อย่าเหมา หมู่วายนี่ลาวเป็น CEO เจ้าของแบรนด์พร้อม แล้วลาวก็บอกว่าแบรนด์ลาวก็แบรนด์บ่ใหญ่ดอก เงินก็บ่หลายปานใด แต่อยากช่วยเหลือน้อง ว่าซั่นว่านั่นน่ะ ไปฮอดเฮือนฮอดซานพุ้นตั๊ว ไปไลฟ์สดอยู่บ้านน้องน้ำตาล บ้านก็เป็นบ้านเช่า ตะลิโตนตะลิโตนพี่น้องเอ๋ย มื้อนั้นก็ขายดิบขายดีพอสมควรอยู่ ไลฟ์สดกับหมู่วายนั่นก็ได้ มาหาน้องน้ำตาล ให้กำลังใจคุณแม่ ต้องสู้ๆ นะ เพื่อลูกทั้งสองคนและครอบครัว ว่าซั่น หมู่วายว่า น้องน้ำตาลก็มาขอบบุญขอบคุณพี่น้องป้องปายหลายๆ เด้อ ที่มาซ่อย เจ้าของแบรนด์หลายๆ ที่มาซ่อย เป็นแบบตั้งโตบ่ติดเลย หลายคนเข้ามาช่วยเหลือน่ะ เฮ็ดให้ชีวิตดีขึ้น หลังจากคลอดลูก แล้วก็สิไปมอบที่พี่ๆ มอบให้ ส่งต่อไปกับคนอื่นพร้อม เพราะว่าการได้ช่วยเหลือสังคม เฮ็ดให้เขาดีขึ้นนี่ มันรู้สึกมีความสุข เหมือนกับลาวมีความสุขที่มีคนมาซ่อย พะนะว่าน่ะ ลาวก็เลยว่าถ้าลาวคลอดลูกเสร็จ ลาวก็สิไปซ่อยผู้อื่นคือกัน พะนะว่า โอ้ย น้ำใจดีแท้เนาะ คำแพงอีแม่ข้อยเอ๋ย แล้วตอนนี้พี่ชายเป็นผู้รับงาน เป็นผู้จัดการให้ ว่าซั่นว่านั่นน่ะ สำหรับแบรนด์ต่างๆ ที่ยังเว้าหยังบ่คล่อง เว้าหยังผิดไปก็ขออนุญาตบาดคำขอโทษเด้อ สื่อสารหยังผิดพลาดก็ขอโทษเด้อ บ่ทันคล่องเทื่อ ยังงงๆ อยู่ ว่าซั่น น้องน้ำตาลว่าพี่น้องเอ๋ย อุ้ย งานเข้ารัวๆ พี่น้อง วันที่ 10 นี่ 18 นาฬิกา ฮอด 19 นาฬิกา ก็เป็นอีกแบรนด์หนึ่ง บัดนี้นี่ จาก 18 นาฬิกา จาก 19 นาฬิกาฮอด 2 ทุ่มก็เป็นอีกแบรนด์หนึ่ง ป๊าด เข้ามาแบบรัวๆ ลูกชายผู้ใหญ่นี่ก็ดีดีเด้ มาหยอกแม่ มาฟังท้องแม่ เอิ้นชื่อน้อง น้องท่า ภาวิน เพิ่นว่าอยู่ในท้องน่ะตั้งชื่อแล้ว ชื่อภาคิน ชื่อภาคิน แม่ก็เขียนว่า แม่สิตั้งใจทำงาน สิได้เก็บเงินเก็บคำ ลูกสิได้เรียนหม่องดีๆ ซื้อประกันสุขภาพให้ลูกดีๆ โตมาหนูสิได้เป็นเด็กดี เป็นตัวแทนสังคม ช่วยเหลือสังคม แบบที่แม่กำลังได้รับอยู่ตอนนี้นะลูก ว่าซั่นว่า โอ้ย เว้ากับลูกดีให้ ให้ลูกเป็นคนดี เมื่อใหญ่มาสิได้ช่วยเหลือสังคม คือกับตอนนี้สังคมก็มาช่วยเหลือแม่ พะนะว่านั่นน่ะ หลายคนก็ฮิวจิตใจให้กับน้องน้ำตาล สู้ๆ เด้อหล่า สู้ๆ เด้อ เลี้ยงลูกสองคน เอาลูกนี่ละเป็นที่อาศัยไพร่เพิ่ง ที่ยึดเหนี่ยวจิตใจได้ก็ย้อนลูกนี่ตั๋ว เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ